아주 먼 옛날의 강원도에 아주 욕심 많은 사람이 있었습니다. 집안 곳간에 곡식이 넘쳐나고 아무리 써도 남을 돈과 혼자는 주체를 못할 만큼 땅을 많이 가지고 있었지만 원래 욕심이 많은 사람이라 땅만 보면 사들이고 또 사들였습니다. 땅을 더 사기 위해서라면 이웃 사람에게도 아무리 못된 짓이어도 서슴없이 하곤 했습니다. 남들에게 돈을 주고 사들여선 그새 곱절 내 곱절의 땅을 빼앗아버리고 땅도 없는 가난한 사람에게는 밥 짓는 속과 살고 있는 집을 빼앗아서 그걸로 더 땅을 장만하고 사들였지만 그래도 그의 욕심은 만족하지 않았습니다. 그런 그의 행동을 소문으로 듣던 강원도 감사가 땅 욕심쟁이를 불러 이르되 그대가 그렇게 땅을 많이 가지기가 소원이라니 내일 아침 해가 솟을 때 말을 달리기 시작하여 꼭 해가 질 때까지 얼마를 돌던지 둥글게 휘돌아오면 그 돌아온 만큼 십리 둘레를 돌았으면 십리 안에 땅을 모두 주고 백리를 돌았으면 백리 둘레 안 땅을 모두 그대에게 줄 것이니 어떠한가 하였습니다. 욕심쟁이는 이것이 꿈이나 아닌가 하고 기뻐하면서 집으로 돌아왔습니다. 이튿날 해뜨기 전에 좋은 말 한 피를 골라 타고 해가 솟기를 기다렸습니다. 동편 산머리에 해가 보이기 시작하자마자 욕심쟁이는 말을 달리기 시작하였습니다. 조금이라도 더 부지런히 달려서 조금이라도 더 멀리 돌아야 땅을 많이 얻게 된다고 생각해 욕심쟁이는 말이 숨 쉴 틈도 없이 채찍질을 하면서 멀리 더 멀리 달렸습니다. 그러나 단두 시간이 못되어 말은 죽을 지경으로 헐떡거리고 사람도 정신을 못 차릴 지경이었습니다. 그런 욕심쟁이는 조금이라도 더 부지런히 뛰어 조금이라도 더 땅을 얻을 욕심에 지쳐있는 말을 재촉하면서 죽을 둥 살둥 달리고 또 달렸습니다. 점심때가 지나고 그대로 달려 해질 때가 가까이 되었지만 쉴 틈도 없이 달리고 또 달려 그 시골 땅이란 땅이 모두 그 안에 들었습니다. 이래서는 이 시골 땅을 모두 죽여 생겼는걸 하고 강원도 감사와 모든 사람들은 놀랬습니다. 그러나 산머리에 해가 돌아가려고 할 때 간신히 돌아온 욕심쟁이와 말은 금한 땅에 폭 고꾸라졌습니다. 돌기는 굉장히 넓게 멀리 돌았지만 너무도 심한 노력에 금한 말 등에 떨어져 영영 다시 일어나지 못하고 죽어버렸습니다. 땅 많은 부자 욕심쟁이는 자기가 구박하던 동네 사람들의 정성에 안겨 동네 뒤 조그만 산턱에 묻혔습니다. 그가 영구히 들어놓은 무덤은 겨우 세평도 못되었습니다. 그래 모든 사람이 이렇게 말하였습니다. 세평만 하면 넉넉하고도 남을 것을 공연히 그렇게 애를 쓰고 죽었구나. 구독은 공짜입니다. 감사합니다. 그냥 놀어요!! 사랑하는 Code oversight 강원도 몇 강원도 어려울 때 감사합니다.